నిశ్శబ్దం పగిలి ముక్కలవుతున్న భీకర దృశ్యం అలలెగసిన తడి అలకడి ఆగ్రహ తేజమై రూపుదాల్చిన సత్యం మాత్ర ప్రాణపరాయణ దీక్షా పర్వం అహో ఆరంభం అదిగోకరు నిశ్శబ్దం పగిలి ముక్కలవుతున్న భీకర దృశ్యం అలలెగసిన తడి అలకడి ఆగ్రహ తేజమై రూపుదాల్చిన సత్యం सलाम रॉकी भाई सलाम रॉकी भाई सलाम रॉकी भाई सलाम रॉकी भाई इलाका तेरा भाई तू है सबका भाई घायल शेर की सांसें उसकी दहाड़ से भी ज्यादा भयानक होगी। वो क्या इतना बड़ा गैंगस्टर था? गैंग लेकर आने वाले होते हैं गैंगस्टर, वो अकेला आता था। मॉन्स्टर।